আসসালামু আলাইকুম। দেখরা নি আপনারা? কাপড়, ইটা এখনো এগু ঠান্ডার কাপড়। প্রচুর। লটর রাখি। খুব বেশি। এখনো বিভিন্ন জাগাত রইছে, আমরা আনতে পারছি না। আর বর্তমানে আমরা এই কাপড়গুলা সেটিং করিয়ার মোটামুটি 2-4-এ পৌঁছাই লিতাম। অইলো আমরা যেভাবে ভাবছিলাম, মানে, কাপড়গুলা হয়তো কি মানে একদম থার্ড ক্লাস আই দিতো পারে। আসলে এইখানো কাপড় বহুত ভালা ভালা কাপড় দিছইন। অনেক, মানে, আমরা সাধারণত যেটা ব্যবহার করি, ওই ধরনের কাপড় আপনারা সবে ব্যবহার করতা পারবা। কাপড় বহুত ফ্রেশ কাপড় আইছে বেশিরভাগ। এর মধ্যে আইছে কিছু কাপড় টুটা ফাটা, ইটা আমরা আলগাই লিয়ার, বুঝছইন না নি? তে আমরা কোন দিন বন্টনো বারইমু, ইটা আপনাইন্তরে আপডেট দিমু। হ্যাঁ। আর এখন আমরার লগে থাকউক্কা, সহযোগিতা করউক্কা, আর বর্তমানে থুড়া দেওয়া কমাউক্কা। সম্মানিত দর্শক মণ্ডলী, আমরা আপনারার দেওয়া কাপড়গুলা আজকে শর্টিং করিয়ার এবং আমরা মোটামুটি কম সময়ের ভিতরে আমরা কিছু গাঁও সিলেক্ট করছি, যেসব গাঁওত মানে ওরকম মানুষ বেশি, যারা বেশি প্রয়োজন, আমরা প্রয়োজন বিবেচনা করিয়া আমরা বিভিন্ন জাগাত দিমু। ধন্যবাদ জানাইয়ার যে আমরার সত্যের সন্ধানে পরিবারর আহ্বানে সাড়া দিয়া আপনারা বিভিন্ন দিক দিয়ে কাপড় দিছইন। আমরা দেখিয়ার খুব ভালা ভালা কুর্তা, শার্ট, প্যান্ট, পাঞ্জাবি, সালোয়ার বা আরও বিভিন্ন ভালা ভালা কাপড় আইছে। পাঞ্জাবি। বাচ্চারার কাপড়, খুব ভালা ভালা কাপড় আইছে। আমরা এগুলা কম সময়ের ভিতরে ইনশাল্লাহ পৌঁছাইমু, time to time আপনারারে আপডেট দিমু। আপনারা আমরার লাগি দোয়া করবা, আর সহযোগিতা যেভাবে আছইন ওইভাবে থাকবা। আপনারার দেওয়া কাপড় আমরা সঠিক জাগাত পৌঁছাইমু, দোয়া রাখবা যাতে সঠিক জাগাত পৌঁছাইতে পারি। দোয়া করবা, বুঝছইন নি? এখন আমরার লুকমান ভাই আর সলমান ভাই, রিয়াজ ভাই, এরপরে কালাম স্যার, তাইন তাইন আনছইন আপনার বাটইয়া, কিতা, এক গাড়ি, পুরা এক গাড়ি মাল, এপি গাড়ি দিয়া। মোটামুটি আপনারার গেছে বিশেষ আবেদন অইলো গিয়া, আমরার প্রতি দোয়া রাখবা যাতে আমরা সঠিক জাগাত কাপড়গুলা পৌঁছাইতে পারি। আশা করি সব জমি গেছে। আর আমরা সেটিং করিলাই, সেটিং করি আমরা সিদ্ধান্ত নিমু কোন কোন এরিয়ার মধ্যে যাইতাম। যাওয়ার আগে আবার আমরা ব্লগো কইমু যে কোন কোন এরিয়াত যাইয়ার বা কারে কারে দিয়ার, কিভাবে করিয়ার, আপডেট দিমু আপনারারে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরা যে মিশন স্টার্ট করছি, আপনাদের কোঅপারেশন, সহযোগিতার কারণে আমরা বহুত আগুয়াই গেছি মিশনটা লইয়া, যেটা world cloth distribution drive যেটা আমরা স্টার্ট করছি। আপনারার মানে সহযোগিতা খুব বেশি পাইছি প্রত্যেক সাইড থাকিয়া, নিলামবাজার, পাথারকান্দি, আসিমগঞ্জ, বাড়িগ্রাম, সব জায়গা থেকে, বদরপুর, বদরপুর, করিমগঞ্জ। সব জায়গাতে আমরা মানে ভালা কোঅপারেশন পাইছি, যার লাগিয়া আমরা আপনাইন্তরে থ্যাঙ্কস জানাইয়ার। আর আমরা নেক্সট কয়েকদিনর ভিতরে আমরা ডিস্ট্রিবিউশন স্টার্ট করবো, আপনারা সহযোগিতা করবা। প্লাস মানে ইলা নিডি পিপল কেউ থাকলে আপনারা আমরার লগে যোগাযোগ করবা। বিশেষ করি আমরা হাইলাকান্দিবাসী, আমরার ভিউয়ার্স আর তান্তান্তে কইয়ার, আপনাইন্তে কন্টিনিউ ফোন করতা, ডেইলি না অইলে 15-20টা ফোন আয়। এখন আপনাইন্তে কাপড় দিতা কিলা, আপনাইন্তে ওইটা রিসিভ করতাম কিলা? আপাতত আমরা লকডাউনো থাকার কারণে আমরা সম্ভব নায়, কিন্তু আপনাইন্তর লগে আমরা যোগাযোগ করমু। আর আপনাইন্তে গল্প যেটা আর গল্প যেটা ওটা জারি রাখইন, পরে মনে করেন কাম জারি মানে শুরু করবা, তখন সুবিধা অই যিবো। এমনে গল্প করতে থাকউক্কা, ওরকম একটা পদক্ষেপ নেওয়া অইছে। স্পেশালি thanks ওটাও দিয়ার, যেন বিভিন্ন দূরই দূরই জায়গা থেকে কন্ট্যাক্ট করছো আপনারা, আমরার মানে ই কথা থাকিয়া মানে ইয়ে দিয়া, সাড়া দিয়া, বদরপুর, বহুত দূরই দূরই জায়গা, হাইলাকান্দি, শিলচর, ওরকম জায়গা থেকে কোঅপারেশন করছো, যার লাগি বিশেষভাবে থ্যাঙ্কস জানাই আর তোমার তানরে। আর আরেকটা বিশেষ কথা অইলো গিয়া, আপনারার এরিয়াত যদি দরিদ্র এরকম মানুষ থাকইন, যারা ই ধরনর কাপড় পাওয়ার যোগ্য, আমরা নিচে ডেসক্রিপশনো অথবা পর্দাত নাম্বার দিমু, ওখানো যোগাযোগ করবা। যোগাযোগ করিয়া ইটা সবে সওয়াবর উদ্দেশ্যে করিয়ার, আপনারাও সওয়াবর উদ্দেশ্যে, আমরাও সওয়াবর উদ্দেশ্যে। আর আমরার লগে যোগাযোগ করবা যাতে কাপড়গুলা নিয়া পৌঁছাইতে পারি। ও, ইমাম সাবরে দোকা।